హాయ్ బ్రో, ప్రైజ్ ద లార్డ్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? మరి న్యూ ఇయర్ దగ్గర పడుతుంది, సెలబ్రేట్ చేసుకుంటారా? సెలబ్రేట్ చేసుకుంటున్నాం బ్రో. మరి మీరు? సెలబ్రేట్ చేసుకుంటున్నాను బ్రో. ఏమంటే అనగానే బ్రో, కొత్త సంవత్సరం వస్తుందంటే చాలా ఆనందంగా ఉంటుంది కదా బ్రో. నాకైతే బాధగా ఉంది బ్రో. ఎందుకు బ్రో? ఎందుకంటే ప్రతి సంవత్సరం ఈ సంవత్సరం కన్నా ఎక్కువ పని చేయాలి, దేవునిలో ఎక్కువగా ఉండాలి అని, సువార్తల్లోనూ ప్రార్థనలోనూ ఎక్కువగా ఉండాలని అనుకుంటున్నాను బ్రో. కానీ నా వల్ల కావటం లేదు బ్రో. ఎన్ని సంవత్సరాలు గడిచినా చాలా తక్కువ సమయం దేవునికి కేటాయిస్తున్నాను బ్రో. నేను కూడా బ్రతకాలనుకుంటున్నాను బ్రో, కానీ నేను తక్కువ సమయాన్ని దేవునికి కేటాయిస్తున్నాను బ్రో. ఎక్కువ సమయాన్ని ఉద్యోగాలకి, మిగతా పనులకి కేటాయిస్తున్నాను బ్రో. ఈ సంవత్సరం నుంచైనా మనం దేవుని కోసం ఎక్కువగా బ్రతుకుదాం బ్రో. దేవునిలో ఎక్కువగా ఉందాం బ్రో. ఈ సంవత్సరంలో ఒక షెడ్యూల్ పెట్టుకొని ఆ షెడ్యూల్ ప్రకారంగా నడుచుకుంటూ దేవునిలో ఎక్కువ సమయాన్ని దేవునికే ఇస్తూ దేవునిలో ఎక్కువగా ఉందాం బ్రో. అలాగే బ్రో, ఇక నుంచి మనం అలాగే చేద్దాం. సరే బ్రో, టైం అవుతుంది, నేను ఇక బయలుదేరుతాను. బాయ్. అలాగే బ్రో. Please subscribe Gospel TV channel for more updates and like and share. ఈ సంవత్సరం నుండైనా మనం దేవుని కోసం బ్రతకాలని ఆశిస్తున్నాను. హ్యాపీ న్యూ ఇయర్.